안녕하세요, 준식입니다. 진짜 오랜만에 인사드리네요. 저는 오늘 이제 장박 이후로 창식이랑 둘이 캠핑 나온 건 진짜 오랜만이거든요. 빨리 인사드려. 그래서 오늘 오랜만에 나온 김에 좀 탁 트인 바다가 보고 싶어서 오늘 좀 멀리 와봤어요. 여기는 충남 보령 원산도입니다. 여기는 보령 원산도에 위치한 해시유라는 캠핑장인데요. 창식이랑 저랑 오랜만에 바다 보니까 너무 기분 좋아가지고 오자마자 막 뛰어다녔는데 진짜 오늘 날씨도 그렇고 너무 모든 게 완벽한 것 같아요. 알았어. 겨울 이후에 오랜만에 오는 캠핑이어서 비 오는 날보다는 이런 화창한 날에 하고 싶어서 일부러 이렇게 좀 날을 맞춰서 왔는데 진짜 잘한 것 같습니다. 그러면 얼른 사이트를 구축해 보도록 하겠습니다. 노동요 스타트. First day of spring, and I just wanna sing to everything that's moving, every single little thing, to them birds flying free, fish in the sea, flowers and trees, every little bumblebee. I wanna sing to the kids playing hoops, going loop-de-loop, the rainbow-colored bouncy balls and their ice cream scoops. Got my shoes in my hand and my feet in the sand. I got 20 ducklings in a row like a little marching band, and they sing 너는 계속 쉬다가 왜 또 다 하니까 왜 와서 그래? 왜 배시 왜? 자. 좋다. 이빨에 껌 꼈어. 뭐야, 왜 저래? 오랫동안 캠핑을 좀 못하면서 제일 하고 싶었던 게 불멍이라서 밤 되기 전에 불부터 좀 피워볼게요.
캠핑의 꽃은 불멍이에요, 불멍. 이제 어느덧 해질 시간이 됐는데 저는 하도 오랜만에 나오다 보니까 와, 해가 이렇게 긴 줄 몰랐어요. 여기 서해라서 그런지 또 이 일몰이 멋있네요. 해지니까 날씨가 엄청 쌀쌀하네요. 야, 옷 입자. 아유, 어제 놀이방 갔다가 빡세게 놀고 산책 하루에 2번씩 하니까 힘들지. 짜자. 상식아, 먹어. 야, 상식아, 천천히 먹어. 안 뺏어 먹어. 이야, 다 먹었네. 자. 아이고 잘 먹는다. 아이고 잘 먹는다. 아이고 잘 먹는다. 아이고 잘 먹는다. 없어. 없어. 다 먹었어. 오늘 저녁 메뉴는 키조개입니다. 여기가 또 보령이고 봄이잖아요. 그래서 키조개를 사왔어요. 여기 캠핑장 오는 길에 보령 오천항이라고 우리나라 키조개 절반 이상이 유통되는 그런 항구가 있거든요. 거기 갔더니 이렇게 뭐 관자랑 뭐 꼭지살, 날개살 이렇게 해가지고 다 손질해서 팔더라고요. 살아있는 키조개는 손질이 빡세니까 무조건 이렇게 손질된 거 사야 돼요. 이 관자는 물로 한번 헹궈서 오겠습니다. 자. 관자만 한 1.5kg 정도에 꼭지살이랑 날개살까지 해가지고 한 1.7kg? 8kg 정도 샀는데 5만원 줬어요. 되게 싸게 잘 산 것 같아요. 그리고 이 키조개 껍데기도 서비스로 받았고요. IGT 테이블에 딱 맞는 한량 캠퍼 스팟 블리스 도마에다가 썰어줄게요. 그리고 이 꼭지살이랑 날개살도 조금 잘라줄게요. 자, 이렇게 파프리카도 손질해주고. 네, 하나 줄까 이거? 당신 파프리카 먹어볼래? 자, 당신 파프리카 먹어봐봐. 잘 먹네. 자, 한 번 더 먹어. 잘 먹네. 아이고 잘 먹네. 아이고 잘 먹네. 아이고 잘 먹네. 초고추장.
뭐야 너. 그리고 케찹. 뭐야 이거. 터져 왜. 다진 마늘, 설탕, 마지막으로 레몬즙 조금 넣고 섞어주면 준비 끝납니다. 스치. 숯에 불만 붙으면 바로 키조개 구워 먹을게요. 여기 석쇠 위에다가 키조개 껍데기 이렇게 굽다가 여기다가 버터, 소스, 와, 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 아 진짜 맛있다. 오늘 술은 요겁니다. 금설. 진짜 이게 얼마만에 느껴보는 맛인지 모르겠어요. 이 술이 왜 금설이라고 하면은 안에 이렇게 금박이 떠다녀요. 요거는 이제 35도짜리 술인데 제가 이제는 뭐 소주를 많이 마시기보다는 이런 좀 전통주가 또 요즘 많다 보니까 이런 좀 도수 높은 전통주를 그냥 한 병씩 이제 마시려고 그런 기념으로 짠. 키조개 먹으면서 치즈 안 뿌리면 선 넘는 거죠. 이건 진짜 여러분들이 아시는 그 맛에 파도 소리가 합쳐진 맛이에요. 와. 진짜 이 맛에 캠핑 하는데 저는 캠핑 진짜 평생 할 수 있을 것 같아요. 진짜 맛있다. 진짜 오늘 안주도 너무 맛있고, 너무 좋다. 막장. 짠. 좋다. 장식이 저거 너무 오늘 오는 길에 해저터널에서 창문 안 열어도 또 삐져가지고
이제 저녁도 먹었겠다. 후식으로 마시멜로를 좀 구워 먹으려고요. 마시멜로 구이. 와. 와. 창식이랑 저랑 이만 잡을게요. 안녕. 싸싸싸. 야, 창식아 팔자 좋다. 이 날씨에 이 바다 뷰 보면서 라면 안 먹을 수 없죠. 오늘 라면은 이렇게 칼국수랑 흰새라. 그리고 여기다가 어제 키조개 라면. 이거 아저씨가 더 좋네가 안 되는데. 무턱대고 매운맛을 좋아하진 않아서 틈새라면을 좋아하진 않는데 이렇게 멸치 칼국수 섞어 먹으면 맛있어서 이렇게 종종 해 먹습니다. 이제 아침도 먹었겠다. 철수해야겠습니다.
드디어 집에 가자. 가자. 네, 저는 이곳 충남 보령 원산도에서 탁 트인 바다 보면서 오늘 하루를 보내봤는데요. 진짜 오랜만에 나온 캠핑이라서 너무 좋았던 것 같아요. 이제 앞으로 또 날씨가 계속 좋을 것 같으니까 부지런히 한번 다녀보도록 하겠습니다. 네, 그럼 오늘 영상은 여기까지고요. 그럼 또 다음 영상에서 인사드리겠습니다. 그럼 또 봐요. 안녕. Soon